면역력이 떨어지면 감염에 취약해지고 염증이 쉽게 생기며 회복도 늦어집니다. 따라서 면역력을 높이는 음식들을 꾸준히 섭취하는 것이 중요해요. 버섯류들은 베타글루칸이라는 성분이 풍부해서 면역력을 크게 향상시킵니다. 특히 표고버섯, 느타리버섯, 새송이버섯, 모기버섯 등이 효과적이에요. 시금치와 같은 녹색 잎채소들은 엽산, 비타민 A, 비타민 C, 철분이 풍부해서 면역세포의 기능을 향상시킵니다. 특히 비타민 A는 점막 건강에 꼭 필요한 영양소예요. 코점막의 건조함을 해결하고 점액의 점도를 낮춰서 배출을 돕기 위해서는 충분한 수분 공급이 필요합니다. 단순히 물만 마시는 것보다는 수분과 함께 영양소를 공급할 수 있는 음식들을 활용하는 것이 좋겠죠. 오이는 96% 이상이 수분으로 이루어져 있어서 수분 공급에 탁월해요. 또한 칼륨이 풍부해서